అందరికీ నమస్కారం. ఈరోజు నేను చెప్తుంది ఫోబర్ స్ప్లైసింగ్ మిషన్. యాక్చువల్లీ ఇది మోడల్ నెంబర్ FRC66. ఇది వచ్చి సిక్స్ కోర్ స్ప్లైసింగ్ మిషన్, కోర్ టు కోర్ సిక్స్ మోటార్ స్ప్లైసింగ్ మిషన్, కోర్ టు కోర్ స్ప్లైసింగ్ ఫెసిలిటీ దీనిలో ఉంది. దీనిలో మీకు స్ప్లైసింగ్ టైం వచ్చేసి 7 seconds పడుతుంది అండ్ హీటింగ్ టైం వచ్చేసి 18 seconds పడుతుంది. సో దీని స్పెషాలిటీ ఏమంటే ఇది మీకు 3 years వారంటీస్తో వస్తున్నాడు. తర్వాత ఇది IoT ఎనేబుల్డ్ స్ప్లైసింగ్ మిషన్. అంటే ఇప్పుడు మీరు ఒక ఆపరేటర్, మీరు టెక్నీషియన్ స్ప్లైసింగ్ చేస్తున్నాను, మీ టెక్నీషియన్ స్ప్లైసింగ్ మిషన్ తీసుకుంటూ వెళ్తే మీకు నార్మలీ తెలియదు ఎంతమంది స్ప్లైసింగ్ చేశాను, ఇది సర్వీస్ అయిందా లేదా. సో కానీ ఫోబర్ స్ప్లైసింగ్ మిషన్ అయితే ఇది నెట్లింక్ కంపెనీది స్ప్లైసింగ్ మిషన్, ఫోబర్ మన ట్రేడ్ మార్క్. ఈ ఫోబర్ స్ప్లైసింగ్ మిషన్ అయితే ఆపరేటర్ తన మొబైల్లో చూడొచ్చు ఎంతమంది స్ప్లైసింగ్ అయింది, ఇంకా ఎలక్ట్రోడ్ లైఫ్ ఎంత ఉంది, అది సర్వీస్ అయిందా లేదా, సో అది లొకేషన్ ఎక్కడ ఉంది. సో అలాగే డీటెయిల్స్ మీరు అస్ అన్ ఎక్స్ట్రా ఫీచర్ IoT డివైస్ లాగా మనం దీనిలో యాడ్ చేశాను. సో దట్ ఈస్ అ స్పెషాలిటీ ఆఫ్ దిస్ స్ప్లైసింగ్ మిషన్. తర్వాత దీని ఎలక్ట్రోడ్ లైఫ్ 400 times, టిపికలీ 4,000 times. So these are the main features of this splicing machine. So అందరికీ ఒక మంచి ప్రోడక్ట్ ఇంట్రొడ్యూస్ చేసినకి థ్యాంక్ యూ.